हेलो अंडी एला उन्नारू नेनु मी शाल्नी फ्रम पूर्णिमा ज्युवेलरी 14 अंड 18 लो उन्न न्यू वेरैटी कलेक्शन्स चूपिंचबोतुन्नानु मुंदुगा वीडियोलकु वेल्ले मुंदु मा चानल नि गनुक सब्स्क्राइब चेसुकुन्नट्लयिते मीरु सब्स्क्राइब चेसुकोंडि नोटिफिकेशन बटन आन चेसुकुन्नट्लयिते मेमु एदैते वीडियोस पोस्ट चेसामो अवि डैरेक्ट मीकु नोटिफिकेशन वस्तुंदंडि इक वीडियोलोकि वेल्लिपोदामु इदि वच्चेसि बेबी पिंक चोकर अंडि बेबी पिंक चोकर मेमिड इच्छा बीड्स अने बेबी पिंक बीड्स प्लस स्टोन वे बेबी पिंक स्टोन चेप्चा इधर कावाले मन ए कलर आना कस्टमर चाइस ने बटी बीड्स कलर अने स्टोन कलर अने चेजेस दी कास्ट उड़ेट ग्रीन पंकिन बीड्स तो मेमिदा इदे सीजर्स तो चेप्चा मन 14 क्यारेट कावाले कुंदन वर्क पच्ची वर्क मोजनाइट वर्क डायमंड वर्क्स चेप्चु मोस्टली डिजाइन्स इपड़ मोजनाइट्स वेल्तुन्नायी मेम बजेट फ्रेंडली कावाली कस्टमर की लुक वाइज सेम उंडाली अने विधंगा सीजर्स चेप्चा दीन बैक साइड विधंगा उंटुंदी इदि चाला फ्लेक्सिबल ब्रेक अवुतुंदेमो गट्टिगा स्टिफ गा उंटुंदा मेडकी अने डाउट लेदु चाला ईजीगा मूव चेसुकोवच्चु बागा वाडुकोवच्चु इदि प्रॉब्लम एमी उंडदु ఒకవేళ మనకు కావాలి అంటే ఇక్కడ మనం కార్వింగ్ స్టోన్స్ అనేది ఇప్పుడు ట్రెండ్ అయిపోయింది కదండి ఆ కార్వింగ్ స్టోన్స్ కూడా మనం యూస్ చేసుకోవచ్చు ఇది ఒకవేళ పెట్టుకుంటే ఎలా ఉంటుంది అనేది నేను మీకు ఒకసారి చూపిస్తాను చూడండి దీనికి వచ్చేసి ఇయర్ రింగ్స్ పంకిన్ బీడ్స్ ప్లస్ బేబీ పింక్ స్టోన్ కాంబినేషన్ లో ఇచ్చామండి ఇవి ఇయర్ రింగ్స్ అండి इयरिंग्स अनेवि मेमु सिंपल गा इच्चामंडी ओकवेला कस्टमर हेवी गा कावालंटे दानि तग्गट्टु हेवी गा कूडा चेसिस्तामु इदि ब्यूटिफुल कांबिनेशन अंडी बेबी पिंक अवेजर्स नु ग्रीन पंकिन बीड्स तो कांबिनेशन लो चेपिच्चामु इदि टोटल सेट वच्चेसि मीकु 66,500 रूपीस अंडी पीस रेट लो चेपिच्चामु ओकवेला कस्टमर कावाली अंटे दीनि ग्राम्स लो कूडा चेपिच्चि इस्तामु नेक्स्ट वच्चेसी इदोक चोकर टाइप नेक्लेस अंडी इदोच्चेसी चांबाली टाइप लो चेपिच्चामु इकड़ोच्चेसी स्टोन्स ब्लू स्टोन्स इच्चाम कदंडी मीकु ओकवेळ कावालंटे ए कलर कांबिनेशन लो अयिना मनं स्टोन्स सेट चेसुकोवच्चु इंका नवरत्न स्टोन्स अयिना कूडा मनं याड चेसुकोवच्चु दीनिकोच्चेसी मोत्तं सीजेट्स प्लस केंपु स्वरोस्की कांबिनेशन लो चेपिच्चामंडी इदि पेट्टुकुंटे इला उंटुंदी नेक्स्ट इदी 82,500 रूपीस अंडी दीन प्राइस दी मन सेम कावाले 18 क्यारेट 916 लोना एंदोलना चेंजुकोवच्चु दीन बैक साइड इला फ्लेक्सिबल स्टिफ गा एमी उंडदु इला चूपिंचडानिकि कारणमेंटंटे कोंतमंदिकि इला मेडकि स्टिफ गा उंदी अन्नट्टु फील अवुतारेमो अन्नट्टु दानि गुरिंचि चूपिस्तुन्नाम अन्नट्टु इदि फ्लेक्सिबल इंकोटंडी 14 क्यारेट अंटे चाला डेलिकेट गा उंटदेमो इरिगिपोतदेमो अनि भयपड़तारु कदंडी अंदुकोसमे नेनु इला मीकु बेंड चेसि मरी चूपिस्तुन्नानु चाला फ्लेक्सिबल उंटुंदंडी ऐटम वच्चेसि मनं चेपिच्चेदि क्वालिटी तो चेपिस्तां काबट्टि मीकु आ प्रॉब्लम लेदंडी चूडंडि एला अंटे अला बेंड चेयोच्चु मनकि एबि प्रॉब्लम अनेदि उंडदन्नट्टु इदि ओन्ली नेक्लेस कास्ट वच्चेसि 82,500 रूपीस अंडी दीनिकि विथ इयर रिंग्स कूडा वच्चायि इयर रिंग्स कास्ट सेपरेट अन्नट्टु इयर रिंग्स चूडंडि एंत बागा ब्यूटिफुल गा वच्चायो सफायर प्लस स्वरोस्की कांबिनेशन लो चाला मुद्दुगा उन्नायि इवि मीकु कावालंटे कोंचेम पेद्द साइज लो कूडा कस्टमर चॉइस नि बट्टि चेपिच्चिस्तामु इयर रिंग्स कास्ट वच्चेसि 21,500 रूपीस अंडी ఒక సఫైర్ అనే కాదు మీకు ఇక్కడ నచ్చినట్లయితే ఎమరాల్డ్ గాని రూబీ గాని మీ ఇష్టమండి మీరు ఏ విధంగా అంటే ఆ విధంగా చేంజెస్ అనేది చేపిచిస్తాము ది మ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంది ఇయర్స్ చూసారు కదండి ఎంత బాగుందో మీ అందరికి ఎలా ఉంటుందో అని నేనే పెట్టుకొని చూపిస్తున్నాను
మీకు ఏదైనా నచ్చినట్లయితే అయితే స్క్రీన్ షాట్ తీసి వాట్సాప్ చేయండి. డిస్క్రిప్షన్ బాక్స్ లో వాట్సాప్ లింక్ ఇస్తాను, ప్లస్ ఇన్స్టాగ్రామ్ లింక్, యూట్యూబ్ లింక్ కూడా మేము అప్లోడ్ చేస్తాము. మీకు ఏదైనా ఫర్దర్ డీటెయిల్స్ కావాలంటే ఆ నెంబర్ కి వాట్సాప్ చేయొచ్చు. నెక్స్ట్ వచ్చేసి ఇది అండి, పాంచ్ పాన్ డిజైన్ అంటారు. ఇది వచ్చేసి మీకు పాన్ షేప్ లో కనిపిస్తుంది చూడండి. ఇవి ఫైవ్ ఉన్నాయి కాబట్టి పాంచ్ పాన్ అండి. దీని కింద మేము వచ్చేసి సింపుల్ గా కాకుండా ఇలా అటాచ్మెంట్లో, అంటే ఇది మీకు కావాలంటే ఇయర్ రింగ్స్ కూడా మనము ఇట్లా సెట్ చేయించుకోవచ్చు. 14 క్యారెట్లో కానీ 18 క్యారెట్లో కానీ మనం ఇయర్ రింగ్స్ అనేది సెట్ చేయించుకోవచ్చు. ఇది కూడా సేమ్ అండి చూడండి, మొత్తం ఫ్లెక్సిబుల్. ఇది వచ్చేసి ఎమ్రాయిల్డ్ ఎక్కువ హైలైట్ చేసాము. ఇది ఎమ్రాయిల్డ్ నెక్లెస్, మీకు కావాలంటే రూబీలో కూడా సెట్ చేసి ఇస్తాము. దీని బ్యాక్ సైడ్ వచ్చేసి ఈ విధంగా ఉంటుంది. మనకి ఇంకో ఒకవేళ పెట్టుకుంటే ఇలా షార్ట్గా అనిపించింది అనుకోండి, ఇక్కడ ఈ త్రీ లైన్స్ ఉన్నాయి కదండి, ఈ రింగ్స్ ఉన్నాయి కదా, దీన్ని యూజ్ చేసి మనం కొన్ని పర్ల్స్ కానీ ఏదన్నా అటాచ్ చేసుకొని లాంగ్ లాగా కూడా చేసుకోవచ్చు అండి. ఈ విధంగా ఉంటుంది, లాంగ్ అయితే ఈ విధంగా వస్తుంది, 3/4 అయితే ఈ విధంగా, షార్ట్ లెంత్ అయితే ఈ విధంగా. దీని ప్రైస్ వచ్చేసి మీకు 70,500 రూపీస్ అండి. నేను ఇప్పుడు వేసుకున్న ఇయర్ రింగ్స్ అనేవి ఈ సెట్వే అండి. ఇయర్ రింగ్స్ కాస్ట్ సపరేట్ 30,000 రూపీస్, టోటల్ సెట్ వచ్చేసి 1,05,500 రూపీస్ అండి. చాలా బ్యూటిఫుల్ కాంబినేషన్ అండి, ఎమ్రాయిల్డ్ సీజెడ్ ఇక్కడ చూస్తున్నారు కదండి. ఇది కోరల్ ప్లస్ అవేజా, గ్రీన్ అవేజా కాంబినేషన్లో చేపించిన బ్యూటిఫుల్ నెక్లెస్ అండి. ఇది కనుక మీరు గమనించినట్టయితే మేము మధ్యలో రామ్ పరివార్ ఇచ్చామండి. యాక్చువల్గా కోరల్స్లో మేము ఇదివరకు లక్ష్మీతో ఒక డిజైన్ చేపించాము, ఇది సెకండ్ డిజైన్ అండి. ఈ కోరల్స్ వచ్చేసి సెమీ ప్రీషియస్ అండి, కస్టమర్ కావాలంటే ప్రీషియస్ వేయించిస్తాము. ఈ అవేజాస్ వచ్చేసి ప్రీషియస్ అండి. ఏంటి ఒకటి ప్రీషియస్ అంటే, మనకి ఎప్పుడైనా కాస్ట్ అనేది పెరుగుతుంది కదండి, కస్టమర్కి బడ్జెట్ ఫ్రెండ్లీ ఉండడానికి మేము ఇలా యూజ్ చేసాము. ఒకవేళ కోరల్స్ కూడా ప్రీషియస్లో కావాలంటే ప్రీషియస్ కోరల్స్ వేసి చేసి ఇచ్చేస్తాము. దీనికి విత్ ఇయర్ రింగ్స్తో ఇలా సెట్ చేసామండి ఈ నెక్లెస్. ఇది నెక్లెస్ వచ్చేసి 62,500 రూపీస్ అండి. తర్వాత ఇయర్ రింగ్స్ వచ్చేసి 23,000 రూపీస్ అండి. ఇంకొక విషయం చెప్పాలనుకుంటున్నాను, పూర్ణిమ జ్యువెలరీలో నిన్న నేను ఆల్రెడీ వీడియో రిలీజ్ చేశాను, బీడ్స్ మీద జరుగుతుందండి. రేపు ఫిబ్రవరి 8 వరకు బీడ్స్ మీద, ఆల్ ప్రీషియస్ అండ్ నార్మల్ బీడ్స్ మీద 5-20% వరకు ఆఫ్ అనేది ఉందండి. మీకు నేను నిన్న పంపించిన యూట్యూబ్ లింక్లో ఏదైనా నచ్చినట్లయితే స్క్రీన్ షాట్ తీసి మాకు వాట్సాప్ చేస్తే మేము దాని డీటెయిల్స్ అనేవి మీకు ఇస్తామండి. నెక్స్ట్ మళ్ళీ నేను మీకు రిమైండ్ చేస్తున్నాను, లోకల్ కొరియర్ సర్వీస్ ఉంటుందండి, అదర్ ప్లేసెస్కి అయితే కొరియర్ ఛార్జెస్ అనేవి ఎక్స్ట్రా ఉంటున్నాయండి. వన్ డే డెలివరీ ఉంటుంది, ఈరోజు వేస్తే రేపు ఈవినింగ్ కల్లా మీకు డెలివరీ సేఫ్గా రీచ్ అయిపోతుందండి. నెక్స్ట్ వచ్చేసి మీకు ఇంకో నగ చూపించబోతున్నాను. ఇది వచ్చేసి ఎమ్రాయిల్డ్ కాంబినేషన్లో చేపించాము. ఎమ్రాయిల్కి ఇలా గొట్టపూసల్లాగా కనిపించేటట్టు స్వరోస్కి పర్ల్స్ వేసి అటాచ్ చేశామండి. మీకు కావాలి అంటే మనం రూబీస్లో కూడా దీన్ని సెట్ చేసుకోవచ్చు. ఈవెన్ కోరల్స్లో కూడా మనం ఈ నగని సెట్ చేసుకోవచ్చు అండి. ఏదైనా చేయొచ్చు మీ చాయిస్ని బట్టి, మీ బడ్జెట్ని బట్టి మా కస్టమర్స్కి మేము చేసి ఇవ్వగలుగుతామండి. కస్టమర్ సాటిస్ఫాక్షన్ అనేది మాకు ఇంపార్టెంట్. ఇది వచ్చేసి నెక్లెస్ 95,000 రూపీస్ అండి, అండ్ ఇయర్ రింగ్స్ వచ్చేసి 18,500 రూపీస్ అండి. చూసారు కదా ఈ నెక్లెస్ వేసుకుంటే ఎలా ఉంటుందో అని. ఇది సింపుల్గా లైట్ వెయిట్లో మీకు బడ్జెట్ ఫ్రెండ్లీలో ఉండే విధంగా చేపించామండి. ఈ ఇయర్ రింగ్స్ అనేవి ప్రతిదానికి మ్యాచ్ అవుతున్నాయండి, అందుకనే నేను ఇయర్ రింగ్స్ అనేది చేంజ్ చేయట్లేను. మీకు ఇయర్ రింగ్స్ అనేది నేను ఇలా చూపిస్తాను జస్ట్, దీని ఇయర్ రింగ్స్ ఈ విధంగా వచ్చాయండి, పెట్టుకుంటే ఇలా ఉంటుంది. చూడండి చాలా బ్యూటిఫుల్ కాంబినేషన్లో ఈ ఇయర్ రింగ్స్ ఈ నెక్లెస్కి సూట్ అయ్యేటట్టు.
ఇదొచ్చేసి ఆల్రెడీ నేను మెన్షన్ చేశాను ఇయర్ రింగ్స్ వచ్చేసి 18,500 రూపీస్ ఇంకొక ముఖ్యమైన విషయం అండి ఆన్లైన్ రేట్స్ తోటి మా రేట్స్ కంపేర్ చేయకండి దయచేసి ఎందుకు అంటే మాకు వర్కర్ ఇక్కడే వర్క్ షాప్ ఇక్కడే మీకు నెక్స్ట్ వీడియోలో మా వర్కర్ ని వర్క్ షాప్ ని ఇంట్రోడ్యూస్ చేసే ఆలోచన కూడా మాకు ఉంది సో మేము క్వాలిటీ విషయంలో ఎటువంటి రాజీ పడం కాబట్టి మా దగ్గర రేట్స్ అనేవి మీరు వేరే వాళ్ళతో పోల్చినట్టయితే మేమే చెప్తున్నాము రేట్స్ అనేవి ఎక్కువగానే ఉంటాయండి ఎందుకు అంటే మీరు నేను లాస్ట్ ప్రీవియస్ వీడియోలో చెప్పినట్టు ఈచ్ అండ్ ఎవ్రీ పార్ట్లో 60% గోల్డ్ ప్యూరిటీ అనేది కంపల్సరీ వెళ్తుంది అందుకని మా దగ్గర మేము ఎక్కడ రాజీ పడం కాబట్టి గోల్డ్ రేటింగ్ బట్టి మన దగ్గర ప్రైజెస్ అనేవి అలాగే ఉంటాయండి నెక్స్ట్ వచ్చేసి ఒక బ్యూటిఫుల్ లాకెట్ అండి రాణిహార్ లాకెట్ ఇది వచ్చేసి ఇది కస్టమర్ చాయిస్ మీద చేపించాము ఆర్డర్ మీద దీనికి పైన వచ్చేసి మొత్తం పర్ల్స్ కానీ లేకపోతే కెంపు కాంబినేషన్లో రూబీ బీడ్స్ కానీ పర్ల్స్ కానీ వేసుకొని మనం సెట్ చేసుకోవచ్చు ఇది ఫుల్ లెంగ్త్ మాలకి బాగుంటుందండి లాకెట్ సైజ్ ఇలా ఉంటుంది మీకు ఇక్కడ ఇట్లా అటాచ్ చేసుకోవచ్చు ఈ పర్ల్స్ అండ్ రూబీ కాంబినేషన్లో వేసుకుంటే చాలా సూపర్గా ఉంటుంది డిగ్నిఫైడ్గా ఉంటుంది ఇది వచ్చేసి దీని ప్రైస్ 58,000 రూపీస్ అండి నెక్స్ట్ దీన్ని మనం కావాలంటే డిటాచబుల్ ఆప్షన్తో కూడా చేయించుకోవచ్చు అండి ఇప్పుడు ఏదైతే ఫిక్స్డ్ ఉందండి మనకు ఒకవేళ అవసరమైతే మనం డిటాచబుల్ ఆప్షన్తో కూడా చేపించి ఇస్తాము కావాలంటే దీంట్లో చిన్న సైజ్ కూడా చేయించుకోవచ్చు 58,000 అంటే మీకు ఇంత పెద్దది అవసరం లేదంటే దీనికి తగ్గట్టు చిన్న అంటే మీ బడ్జెట్కి తగ్గట్టు చేసి ఇవ్వడం మా ప్రత్యేకత ఇది మీడియం సైజ్ అండి ఇంతకంటే కూడా మనం హెవీ సైజ్ చేయించవచ్చు కొంచెం చిన్న సైజ్గా చేయించవచ్చు మినిమం 35,000 నుంచి స్టార్ట్ అయ్యేటట్టు మనం దీన్ని చేయించవచ్చు అండి చాలా బ్యూటిఫుల్గా ఉందండి ఇది మీరు వేసుకుంటే చాలా అంటే చాలా బాగుంటుంది నెక్స్ట్ వచ్చేసి ఇది ప్రీవియస్ వీడియోలో మీకు చూపించాం కదండి సైడ్ బ్రోచ్ అండి ఇది సైడ్ బ్రోచ్ దీనికి మనం ఇక్కడ కింద రింగ్స్ ఇచ్చాం కదండి ఈ రింగ్స్ను ఉపయోగించి బీడ్స్ వేసుకొని బీడ్స్తో గటాయించుకోవచ్చు అండి ఇది చాలా స్టాక్ అవైలబుల్లో ఉంది మీకు బీడ్స్ ఏ కలర్ అంటే ఆ కలర్ వేసి మనము సెట్ చేసుకోవచ్చు వీటిని ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు మా దగ్గర మేము చేపించింది ఒకటి చూపించబోతున్నాను మీకు ఇది సఫైర్ బ్లూ అండి టాంజనైట్ బీడ్స్తో చేపించాము సేమ్ ఇదే అండి ఇప్పుడు ఒకవేళ ఈ సఫైర్ అనేది అందరూ ఇష్టపడకపోతే ఎవరికి చాయిస్కి తగ్గట్టు వాళ్ళకి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం రూబీస్లో కానీ ఎమరాల్డ్స్లో కానీ దేంట్లోనైనా సెట్ చేసుకోవచ్చు మనం లేదు అంటే ఇలా కింద ఈ విధంగా కూడా సెట్ చేసుకోవచ్చు చాయిస్ అనేది మనదండి దాన్ని బట్టి మనం డిజైన్ చేసుకోవచ్చు నెక్స్ట్ వచ్చేసి ఒక బ్యూటిఫుల్ నెక్లెస్ అండి స్వరోస్కి కొంతమంది సింపుల్గా ఇష్టపడతారు కొంతమంది హెవీగా ఇష్టపడతారు కదండి ఇప్పుడు సింపుల్గా ఉండాలంటే ఇప్పుడు వన్ సైడ్ బ్రోచ్ లాగా వేసుకున్నాం కదా ఒకవేళ దీనికే మనం హెవీ లుక్ తీసుకురావాలంటే సెకండ్ సైడ్ కూడా మనం ఈ బ్రోచ్ అనేది యాడ్ చేసుకోవచ్చు మనం సెలెక్ట్ చేసుకున్న బీడ్స్ని బట్టి దీని కాస్ట్ అనేది మారుతుందండి బీడ్స్ అనేవి క్యారెట్ వైజ్లో ఉంటాయి నార్మల్గా ఉంటాయి కదండి దాన్ని బట్టి మన సెట్ కాస్ట్ అనేది మారుతుంది నెక్స్ట్ వచ్చేసి ఒక బ్యూటిఫుల్ కాంబినేషన్ అండి నెక్స్ట్ వచ్చేసి పీకాక్ నెక్లెస్ అండి ఇక్కడ మీరు చూసినట్టయితే ప్రతి ఒక్క చోట పీకాక్స్ వచ్చాయి కదా ఎమరాల్డ్ అండ్ స్వరోస్కి కాంబినేషన్లో పీకాక్ హైలైట్ అయిపోయింది ఇది పికాక్ నెక్లెస్ అండి మీకు కావాలంటే దీన్ని రూబీలో కూడా మనం చేంజ్ చేసి ఇస్తాము లేదు అంటే నవరత్న స్టోన్స్ కూడా వేసుకోవచ్చు దీని ప్రైస్ వచ్చేసి 39,500 అండి ఓన్లీ నెక్లెస్ ప్రైస్ 39,500 రూపీస్ నెక్స్ట్ ఇప్పటి వరకు మీరు ఇవన్నీ చూసినవి 14 క్యారెట్లో అండి లాస్ట్ వన్ నేను చూపించబోతున్నాను 18 క్యారెట్లో కాసుల హారం చేపించామండి
18 క్యారెట్ లో కాస్ల హారం చేపిచ్చాను చేపిచ్చాము ఇది వచ్చేసి మీకు 6 తులాల వరకు పట్టిందండి దీనికి మొత్తం అక్కడ మేము స్టార్టింగ్ లో సీజెడ్ వైట్ సీజెడ్ స్టోన్స్ తోటి ఇచ్చాము ఇంకా కావాలంటే మీరు ఇక్కడ ఒక రూబీ సీజెడ్ ఎమరాల్డ్ అట్లా స్టోన్స్ కూడా మనం చేంజ్ చేసుకోవచ్చు దీని లెంగ్త్ వచ్చేసి 32 ఇంచెస్ అండి ఇది కస్టమర్ చాయిస్ మీద కస్టమర్ ఆర్డర్ ఇచ్చి చేయించుకున్నారు 32 ఇంచెస్ లెంగ్త్ లో చేపిచ్చాము ఒకసారి మీకు వేసుకొని చూపిస్తాను ఇప్పుడు వచ్చే మ్యారేజ్ సీజన్ కి చాలా హెవీ లుక్ తోటి इदी वेट प्रकार चेप्चा 6 तुलास पटिंदी 18 क्यारेट चेप्चा कासु हारम दीन लेंथ 32 इंचेस अंडी कावाले 24 का 26 का हाइट बटी मन सैट इदी वर की उ कलेक्शन कलेक्शन नचते स्क्रीन षाटी व्हाट्सएप इप्पटिवर की चैनल इंका सब्सक्राइब वाले నేను డిస్క్రిప్షన్ బాక్స్ లో ఛానల్ లింక్ ఇస్తానండి సబ్స్క్రైబ్ చేసుకోండి నోటిఫికేషన్ సింబల్ గనుక ఆన్ చేసినట్లయితే మీకు మా నోటిఫికేషన్స్ అనేవి వస్తూ ఉంటాయి ఎందుకంటే మేము ఎవరీ టైం వాట్సాప్ లో పోస్ట్ చేయలేమండి కలెక్షన్ ఏమన్నా ఉంటే పోస్ట్ చేయండి అని అడుగుతున్నారు ప్లీజ్ ఏమనుకోవద్దు ఒకటి రెండు అంటే పోస్ట్ చేయగలుగుతామని ఇన్ని వెరైటీస్ అంటే మేము పోస్ట్ చేయడానికి కస్టమర్స్ ఉన్నప్పుడు రిప్లై ఇవ్వడం లేట్ అవుతుందండి అందువల్లనే మేము ఏదైనా సరే यूट्यूब इंस्टाग्राम अपलोड नच्चिनट्लयिते स्क्रीन शॉट तीसी व्हाट्सएप चेस्ते सरिपोतुंदी बाय अंडी थैंक यू शाली फ्रम पूर्णिमा ज्वेलरी फोटो तीसावा।